안녕하십니까. 저는 이제 2022년도에 여기 경기 기계공업고등학교 전기제어과를 졸업하고 현재는 한국철도공사 수도권 관역본부에서 경강선의 신호 보안 장치 유지 보수 관리 업무를 맡고 있는 박우경입니다. 안녕하세요. 저는 2022년도에 전기제어과를 졸업하였고 지금은 한국철도공사 수도권 철도 차량 정비단에서 KTX에 있는 전기 개통들을 유지 보수하는 업무를 담당하고 있습니다. 중학교는 이제 성남에 있는 물원중학교를 나왔고요. 거기에서 이제 졸업할 때 성적이 200점 만점에 186점으로 졸업했으니까 서울에 있는 그 퍼센테이지로 따지면 아마 한 15%, 16%그 정도 될 거예요. 이 고등학교 여기 경기 기계공업고등학교로 온 이유는 사소한 이유긴 한데 중학교 3학년 때 진짜 고등학교는 내가 이 살고 있던 데를 벗어나서 정말 멀리 한번 떠나보자. 지하철 타고 막 통학도 한번 해보고 그냥 그런 이유로 멀리 있는 학교 중에서 좀 괜찮은 학교를 찾다 보니까 경기기계공업고등학교에 오게 되었습니다. 저는 여기 노원구에 있는 상명중학교를 졸업하였고요. 내신은 60%의 성적으로 졸업하였습니다. 제가 경기계공고 선택하게 된 이유는 제 집하고 제일 가깝기도 했고 노원구에서 가장 알아주는 공업고등학교이기 때문에 결정하게 된 것 같습니다. 그냥 딱 왔을 때 나는 취업을 해야겠다 하고 그냥 취업처를 이리저리 알아보다 보니까 이제 좀 안정적이고 내 일하고 삶하고 좀 균형을 많이 잡을 수 있는 그런 것을 좀 많이 알아보게 되더라고요. 그래서 알아보다 보니까 공기업이 좀 좋을 것 같다. 그래서 이제 공기업을 준비하게 되었던 것 같습니다. 처음에 고등학교 1, 2학년 때 들어왔을 때는 그냥 막연하게 나는 공기업 가야지 그냥 그렇게 생각을 했었는데 나중에 이제 3학년이 되고 이제 닥쳐보니까 정말 제대로 준비를 해야 되겠다 그런 생각이 딱 들더라고요. 그래서 나 한국철도공사 들어가겠다 목표를 딱 잡고 거기에 관련된 그 NCS 풀이 책들을 서점에 가서 쫙 샀어요. 그래가지고 하루마다 그거를 매일 막 몇 문제씩 풀고 NCS 그렇게 준비했고 또 이제 면접도 학교에서 이제 취업지원부 선생님이나 아니면 우리 같은 과의 전기제어과 선생님들한테 그래서 그렇게 면접 많이 이제 도움 받아가지고 준비를 했던 것 같아요. 일단 공기업이든 공무원이든 중소기업이든 어떤 한 목표를 정하고 그 목표에 대해서 꾸준히 연습하는 게 저는 가장 중요하다고 생각합니다. 아무래도 이제 좀 꾸준히 NCS 같은 것도 좀 꾸준히 계속 공부를 했고 면접 같은 것도 이제 하루도 빠지지 않고 계속 선생님 찾아가고 친구들한테도 가서 도움도 받고 막 그러면서 계속 꾸준히 준비했었거든요. 아무래도 그런 꾸준한 노력의 성과로 이렇게 취업을 할 수 있게 된 거 아닌가 그렇게 생각합니다. 저는 1, 2학년 때는 먼저 공기업 공무원 다 준비하려고 노력을 했는데 확실히 두 마리를 다 잡는 거는 어려운 것 같더라고요. 그래서 제 이상형과 제일 맞는 공기업을 선택하게 되었고 공기업을 이제 꾸준히 준비하고 또한 면접도 친구들과 계속 준비하다 보니까 합격하게 된 것 같습니다. 학교 생활을 하면서 경험을 좀 많이 쌓았으면 좋겠어요. 막 면접할 때 솔직히 제일 필요한 거는 그런 특별한 경험이거든요. 그런 경험이 많아야 좀 막 기습 질문에도 좀 잘 대처를 할 수 있고 자소서 잘 썼죠. 그지 자소서도 막 잘 쓰고 그리고 또 해주고 싶은 말은 회사에 들어와서도 이제 좀 그걸로 나는 이제 뭐 끝이다 막 그렇게 생각하지 말고 막 제2의 목표, 제3의 목표 그런 걸 가지고 이제 나는 좀 더 뭐 어떻게 좋은 그런 걸 하겠다 그런 목표를 가지고 좀 했으면 좋겠어요. 방금 옆 친구가 말한 것처럼 현실에 되게 안주하지 말고 노력하는 게 되게 중요한 것 같아요. 그때는 진짜 기분이 막 나갈 것 같았죠. 최종 합격 받았을 때 진짜 친구들 다 모여가지고 최종 합격 그거 통보 봤었는데 막 합격 딱 나오자마자 소리 지르고 막 난리가 나고 이럴 수가 없죠. 저도 고등학교 동안 뭔가 되게 노력했던 것이 이제 보상으로 이제 좀 주어지는 것이 보상으로 되게 받는 것처럼 뿌듯했습니다. 이 다양한 경험이 중요하기 때문에 학교에서 막 뭐 어디 외부 교육을 간다 꼭 가십시오. 학교에서 이거 쌓은 경험은 여러분들의 면접 때 아주 좋은
기초와 양분이 됩니다. 특히 저는 가공대전 꼭 추천드립니다. 가면은 후회는 나중에 하지 않을 거예요. 제가 말하고 싶은 거는 딱 한 공기업이나 공무원만 딱 시험 보지 말고 최대한 많은 공기업이나 공무원 시험을 봐서 다양한 경험을 쌓아서 진짜 내가 가고 싶은 공기업이 딱 시험 볼 때는 내가 최상의 컨디션으로 시험 볼 수 있는 게 가장 중요한 것 같습니다. 특히 NCS는 그 당일날 컨디션으로 이제 시험 성적이 자주 되기 때문에 그런 컨디션 관리도 실력 중에 하나라고 저는 생각합니다.